দেখেন, আমরা তো মানুষ, ছোট ছোট বাচ্চারা তারা ফুলের মতো। বাচ্চাদেরকে দেখলে ভালো লাগবে, আদর করতে ইচ্ছা করবে, এটাই স্বাভাবিক। এবং আমরা কিন্তু সাধারণত আদর করে থাকি, কিন্তু আদরেরও তো কতগুলো ধরন আছে। জামাত ইসলামের আমির উনি যেই সিস্টেমে আদর করছেন বা চুমু দিচ্ছেন, এটার কিন্তু একটা রোগ। এই রোগের নাম হচ্ছে পেডোফিলিয়া। এই রোগের বাংলা অর্থ বাল্যকামিতা বা শিশুকামিতা। অর্থাৎ কোনো কোনো মানুষের দেখবেন সমকামিতা রোগ হয়, পুরুষ পুরুষকে দেখলে আকর্ষণ বোধ করে, কোনো কোনো মানুষ আবার নারী নারীকে দেখলে আকর্ষণ বোধ করে। এই পেডোফিলিয়া রোগের রোগী যারা, তারা শিশুদেরকে দেখলে আকর্ষণ বোধ করে, যেমন 8 বছর, 9, 10 বা 11, 12, 13, এই ধরনের বয়সের শিশুদেরকে দেখলে খুব আকর্ষণ বোধ করে এবং এই রোগটাকে বলে শিশুকামিতা। তখন নিজেকে আর সংবরণ করা যায় না, তখন এই বাচ্চাদেরকে খুব বিশ্রীভাবে শরীরে বিভিন্ন জায়গায় টাচ করা, ঠোঁটে চুমু দেয়া, বাজেভাবে চুমু দেয়া, আমরা যেটাও দেখলাম বিভিন্ন আরো বড় গরি। এতল্লাই তরিকতর ভিতরে হনো উগ্গা দুশমনে রসুল নাই দে। আঁর তরিকতর ভাই অলে একবার সুন্দর গরি গাউসিয়া শরীফত, গেয়ারবি শরীফত, বারবি শরীফত সাজারা তেলাওয়াত গরে, সাজারা তেলাওয়াত গরে। কিয়া? চ্যালেঞ্জ ঘোষণা গইল্লাম, যতগুন তরিকা আছো, আইয়েরে যাচাই গরো। আঁরার তরিকতর সিলসিলার শেখ অলর ভিতরে একজনও ওয়াবি নাই। বড় গরি হও সুবহানাল্লাহ। একজনও কি নাই? ওয়াবি নাই। ওয়াবি নাই। একজনও ওয়াবি নাই আঁরার তরিকতর সাজারার ভিতরে। আর বউত তরিকা সাজারা তেলাওয়াত গরিলে পরে চোখ ধরা ফরিবো দে। এডে সৈয়দ আহমদ বেরলভী আছে, এডে ইসমাইল দেহলভী আছে, ওয়াবির ডাকাইত অল আছে। এতল্লাই ইতারা সাজারা তেলাওয়াত গরি ন ফারে। তো সাজারা তেলাওয়াত গইল্লে এক নদী চ্যালেঞ্জ অই গেল, আর এক নদী কাফফারা অই গেল। আচ্ছা, মাইতে গুমগা। আর এক নদী কাফফারা অই গেল। কি কাফফারা? হদ্দে জিকরুল আউলিয়ায়ে কাফফারা, ওয়া জিকরুস সালিহিনা কাফফারা। অলি আল্লাহর জিকির গইল্লে গুনার কাফফারা অয়। ওয়া জিকরুল আম্বিয়ায়ে ইবাদা। নবী অলর জিকির গইল্লে, স্মরণ গইল্লে ইবাদত অয়। বড় গরি হও সুবহানাল্লাহ। সুবহানাল্লাহ। আজিও এডে অলি আল্লাহর জিকির চলিবো দে। একতার কারণে যতক্ষণ বইস্যুন, এতক্ষণ বলে গুনাহ এন ভাবে ঝরিবো দে, চোগে ন দেইক্যা লাইগ্যুন, সাবানত ফানি দিয়েরে শরীর ধুইলে যেইল্লা ফরিষ্কার অয়, এড়িল্লা শরীর গুনাহ ফরিষ্কার অই যাইবো দে। যতক্ষণ মাহফিলত বইবেন, অলি আল্লাহর জিকির চলিবো দে, শাহেনশাহে বেলায়েতর জিকির চলিবো দে। বড় গরি হও সুবহানাল্লাহ। ইমাম জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আব্বাজান, আঁরে দোয়া গরন, সিনার লয় বাজাইয়েরে মাথার উদ্দে আত টান দি অনেকক্ষণ দোয়া গরিলু। দোয়া গরনর পর ওসিয়ত গরিলু, ফুত, বউত হষ্ট ফাইবে, সবর গরিবে, ধৈর্য ধারণ গরিবে। হষ্টর ভিতর দি মা বইন লইয়েরে তুইও ফুত মদিনা শরীফ ফঁছিত ফারিবে। আঁই হোসাইনে দোয়া গরির, যদি তুই মদিনা শরীফত ফঁছিত ফারো, সর্বপ্রথম অজু কালাম বানাই আঁর নানাজান রসুলর রওজা শরীফর ভিতরে ঢুকিয়েরে, অ ফুত, এডের ভিতর গিলাফ শরীফত হল্লা গলাই দি, নানাজানর কদমত চুমা খাইয়েরে, যেতিক্কিন ঘটনা তোঁয়ার চোগে দেইক্যো কারবালাত, তোঁয়ার সামনে কেনগরি আলী আসগররে শহীদ গইল্যো, কেনগরি আলী আকবররে শহীদ গইল্যো, কেনগরি মুহাম্মদরে শহীদ গইল্যো, কেনগরি এরে কাসেমরে শহীদ গইল্যো, কেনগরি আব্বাসরে শহীদ গইল্যো, হারে হটুরা গইজ্যে, অ ফুত, ফট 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 গরিয়েরে আঁর নুরুন নবীরে হই দিয়ো। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে ইয়া রাসূলুল্লাহ। নারায়ে ইয়া গাউসুল দস্তগীর। মিলাদুন নবী। জিন্দাবাদ। নারায়ে কারবালা। জিন্দাবাদ। অ ফুত, হই দিয়ো। এত্তুন ফারেগ অইয়েরে, আঁর নানাজানর রওজা শরীফত্তুন ফারেগ অইয়েরে, অ ফুত, তুঁই জান্নাতুল বকি শরীফত যাইয়ো। হইজ্জার টুরা আম্মা ফাতেমার মাজারত কদমত চুমা খাইয়েরে, কারবালার ঘটনা বেগ্গিন আঁর মারে হই দিয়ো। অ ফুত, এত্তুন ফারেগ অইয়েরে, আঁর বড় ভাই ইমাম হাসানর মাজার শরীফ আছে, মাজানর কদমত জান্নাতুল বকি শরীফর ভিতরে ইয়ান দিয়ে হই দিয়ু, অ ফুত, ইয়ান বেগ্গুনরে কারবালার ঘটনা হই দিয়ু, বড় গরি হঅ, সুবহানাল্লাহ। যখন রসুলে পাকরে হইতো গিয়ে, তখন বলে মাজার শরীফ থরথর থরথর থর কাঁফের। পেয়ারা রসুলর রওজা শরীফ আওয়াজ আইস্যে, এ জয়নুল আবেদিন, তুই হারে বুঝাইতে লাইগ্যো দে, তুই হারে ফাট ফাট গরি হইতে লাইগ্যো দে, তুই বেয়াগ্গিন চোগে দেইক্যো দে, হদ্দে নয় না, আর আঁই কি ন দেখি না? ও জয়নুল আবেদিন, আর ন হাইন্দো, সবর গরো, ধৈর্য ধারণ গরো। আঁই রসুল তোঁয়ারার উয়ারে কারবালার জমিনত আছিলাম। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসিয়া। গাউসিয়া কমিটি বাংলাদেশ। জিন্দাবাদ। শুহাদায়ে কারবালা। জিন্দাবাদ। আঁই কারবালার জমিনত আছিলাম। তুঁই এখনো পর্যন্ত যাইয়েরে আঁর বিবি উম্মু সালামা বাঁচি আছে। ইবা ডেবাল লই এলান দিয়ে দে, পেরেশানি, পেরেশানি বলে চোগত ঘুম আইস্যে। তে এন্ডে খাবত দেখের দে, আল্লাহর মাহবুব রসুল বেশি কাঁদের, বেশি কাঁদের, গিরিয়ে জারি গরে। আল্লাহর মাহবুবর দাড়ি মোবারক লাল অই গিয়ে, চেহারার মধ্যে বালু এদ্দে রক্ত মিয়ে গিয়ে, সদর বদর অই গিয়ে। তে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, অনর এই অবস্থা কা? আজি এডিল্লা গরি কাইনতে লাইগ্গুন, এডে ধুলু বালু হুড়ু মিয়ে গিয়ে, ঘটনা কি? তখন উম্মে সালামা, শাহিদতু, শাহিদতু কতলাল হুসাইনা আনিফা। মানাকিবে আহলে বাইতের ভিতরে শাহিদতু কতলাল হুসাইনা আনিফা। এই মাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে ময়দানে কারবালাত। বিবিরে, আঁই এডে আছিলাম দে, এডে ময়দানত আছিলাম দে, আঁর হুসাইনর সর পাক লইয়েরে গড়ি খাইলাম দে, একথার কারণে আঁর এডে রক্ত ভরি গিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। জয়নুল আবেদিন, আঁরে ন বুঝাইয়ো, তুঁই সবর গরো, ধৈর্য ধরো। আঁই দেখিলাম বেয়াগ্গিন, আঁই মাঠত উপস্থিত আছিলাম। সুবহানাল্লাহ। শাহিদতু শব্দের অর্থ আমি উপস্থিত ছিলাম। এত্তুন ফারেগ অইয়েরে খাতুনে জান্নাতর মাজারত গিয়ে, যাইয়েরে কদমত চুমা খাইয়েরে, যাইতে কারবালার ঘটনা হর, ভিতরত্তুন আওয়াজ আইদ্দে, জয়নুল আবেদিন, সবর গরো, ধৈর্য ধারণ গরো। আঁই খাতুনে জান্নাত এডে ন আছিলাম, তোঁয়ার আব্বাজানরে যেদিন শহীদ গরিবো, ইয়ার আগর দিন রাতিয়া আদম আলাইহিস সালাম অইতে ঈসা রুহুল্লাহ পর্যন্ত সমস্ত আম্বিয়া আলাইহিস সালামর বিবি অল আঁর উয়ারে গেইল। আঁই ময়দানত যাইয়েরে ফাত্তর বেয়াগ্গুন খুসাই দিলাম। আঁই এডে আছিলাম। সবর গরো, ধৈর্য ধরো। তোঁয়ারার রক্ত দিয়েরে ইসলাম জিন্দা অইয়ে। এইভাবে ইমামে হাসানর দরবারত গিয়ে, অদে অদে উত্তর। হদে আঁর কইলজার টুরা মা, আঁরে উয়ারে লই গেইল, ফাত্তর খুসাই দি গেইল দে এদিন ময়দানে কারবালাত। আঁইও গেইলাম, বড় গরি হঅ সুবহানাল্লাহ। তুঁই সবর গরো, ধৈর্য ধরো। তে ইমাম জয়নুল আবেদিনরে বুকুত্তুন এরি দিয়েরে এলা ইমাম হুসাইনে হদ্দে, অ বইন জয়নব বিনতে ফাতেমা, ফজর লত উগ্গো উগ্গো গেইল দে কারবালার মাঠত, আঁই তো বেয়াগ্গুনরে সাজাই ফারাই দিলাম, ঘোড়ার ফিডর উঅর চড়াই দিলাম। এবার তো আঁই যঅনর ফালা অই গেইয়ে, আঁরে সাজাইলাম, আঁর ভাইয়রে আর কিয়ত্তে সাজাই দঅন ফইত্তো ন। আঁই জয়নব একজন যথেষ্ট, বড় গরি হঅ সুবহানাল্লাহ। এন হইয়েরে মদিনা শরীফত্তুন আইবার সমত উগ্গো গাট্টি আইন্নিল। গাট্টির ভিতরে আত দি মত্তর ফইল্লা ফাইয়ে দে উগ্গো পাগড়ি শরীফ। নেলাই মত্তর ফুছার লদ্দে, অ ভাইজান, ইবা কার পাগড়ি? হদে ইবা আঁর নানাজান রসুলে পাকর পাগড়ি। হদে ঠিক আছে, সর্বপ্রথম অনরে সাজাইবার সমত নুরুন নবীর পাগড়ি দিয়েরে সাজাই দির হই, মাথার মইধ্যে পাগড়ি বাঁধি দিয়ে। আঁরার দুলরে সাজাতে ফইলে হুত্তা গাউত দিয়ো না টেক্কা মাথাত দিয়ো দে? ফরি গিয়ে। এহন দুলো তো ফাল্লারত্তুন সাজার, ইতারা তো মনত করতুন তাই। একটা দুলো বইনর জামাই অলে সাজাইতো। এত ধুলা হনে ঝারে তুই? এহনো ধুলা সাজদ্দে ফাল্লারত, বউ সাজদ্দে। তাহলে হইতে তো ন, সাম্মর ফলে, হইতে তো ন, আর হইতে তো ন। আঁরা দেইক্কি দি ফাঁচজন ধরি ধুলার উগ্গো টুপি মাথাত দিয়ে দি। বড় ইসলামী কাজ কর্ম আছিল। ইন আজিয়া গেইয়ে গই, আঁরাত্তু হতিক্কান নাট্য অইয়া গিয়ে, এতাল্লাই আঁরার প্রজন্ম ভালা ন অর। হৌ মৌ, হৌ মৌ গরে নে। সালাতুন ইয়া। আইয়ো না, কি হইতাম চাইলাম। পাগড়ি শরীফ বাঁধি দিল। ইয়ার ফরে গাট্টি ভুতর আত দিয়রে ফাইয়ে দে এক্কান কোমরর বেল। অ ভাইজান, ইয়ান হার বেল? হদে ইয়ান সৈয়দুশ শুহাদা হযরতে আমির হামজা রাদিয়াল্লাহু তাআলা আনহুর বেল। এই ইয়ান কোমরত বাঁধি লই। তারফরে হইল্লি, আত দিয়ারে এক্কান তলোয়ার ফাই। অ ভাইজান, ইয়ান হার তলোয়ার? হদে ইয়ান আঁর আব্বাজান মাওলা আলী শেরে খুদার তলোয়ার। যিয়ান দি যুদ্ধ গইজ্জিল দে খাইবরর যুদ্ধত একজনে, 40খান ঢাল ভাঙ্গি গিয়ে দে, একজনে যুদ্ধ গইজ্জিল দে তলোয়ার দিয়েরে, হাইট্টি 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 খাইবরর কিল্লা ফতে গরি ফেলাইয়ে দে, বেগ্গুনরে কতল গরি দিয়ে দে, কচু গাছ হাডনে হাইট্টিল দে, আল্লাহত্তে খুশি লাইগ্গিল দে, ডাক দি হদ্দে বন্ধু রে, মওলা আলী শেরে খুদার বাহাদুরি এবং মওলা আলী শেরে খুদার তলোয়ারর তারিফ আঁত্তে গরন ফরের, বড় গরি হঅ সুবহানাল্লাহ। শাহে মুর্দা শের জিন্দা কুওয়াতে পরওয়ারদিগার, লা ফাতহা ইল্লা আলী সাইফ ইল্লা জুলফকার, সালাতুল্লাহ। দিয়ে আতত। এবার জুলজুল ঘুড়ার ফিডত উডিবো। ইয়ার আগদি বিবি অলর হাছে গেল, শাহরবানু, আঁর সালাম কবুল গরো, আসসালামু আলাইকুম। কি আদর্শর মালিক, নবীর আওলাদ, হতগিন আদর্শর মালিক। বিদায় লদ্দে বিবিত্তুন, আসসালামু আলাইকুম, বিবি শাহরবানু, আঁরে বিদায় দঅন ফরিবো। বিবি রুবাব, আঁরে বিদায় দঅন ফরিবো। এডিল্লা গরি একজন একজন গরি বেগ্গুনরে সালাম দের। এন টাইমর মইধ্যে যাইয়েরে 1.5 বছরর সকিনা, বাদ কিয়া হদে 7 বছর, যাইয়েরে হোঁসাই বেড়াই ধরি হদ্দে টুরা বাবলে, অনে হডে ঘুম দে, ফজর লগ গিয়ে দি খাইতে ফারন ন আইয়ে, অনে আঁরে এতিম বানাই হডে যেতে ঘুম দে, অনে গেলি গই আঁই আর ফেরত আইয়ুম না, আঁই বাপ হারে ডাইক্কুম যে, আঁই বাপ হডে ফাইয়ুম যে, আঁই মদিনা শরীফ হাল্লই যাইয়ুম দে, আব্বাজান হইয়েরে, এমন ভাবে হোঁসাই বেড়াই ধরি হাঁদের দে, ইমাম হুসাইনর দুনো চোগর ফানি or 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 ফরের, বক্কর গরি বুগর উঅর লইয়েরে, সোহাগ গরি গরি হদ্দে, অ জয়নব, অ বইন, আঁর মাইয়াফোয়া তোঁয়ার বুগু বুগু রাকিবে, আর হনো কিয়ারে নদ্দু, তুঁই ফুফু হিসাবে বুগু বুগু রাইক্কো, আঁর মাইয়াফোয়ারে হাইন্দো নদ্দু। আঁই কারবালার মাডত ঘোড়ার ফিডরত্তুন ফরি গেলে, আঁর সকিনার হাঁদন আঁর হানর মইধ্যে ন বাজাইয়ো, আঁই বরদাস্ত গরিত ফাইত্তাম ন, হষ্ট অইবো। আঁই সকিনারে বেশি ভালোবাসি, বড় গরি হঅ, সুবহানাল্লাহ। একবার যিয়ন গরি গিয়ে, বেগ্গুন হুবহু শরীয়ত, বেগ্গুন কোরআন হাদিসর আমল গইজ্জে দে ইমাম হুসাইনে, বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, মাইয়াফোয়ারে জয়নবরে গছাই, মাইয়াফোয়া জার জার jar jar গরি হাঁদের দে। আস্তে গরি যাইয়েরে জুলজুল ঘোড়ার ফিডত চড়ি গিয়ে। চড়ি গিয়ে। মাইয়াফোয়ালে হদ্দে আল্লাহ, সুলতানে কারবালারে আঁরা বিদায় দি ফেলাইলাম। শাহেনশাহে কারবালারে বিদায় দি ফেলাইলাম। আঁই এক্কান অসিয়ত গরি, হনো সমত যত বড় মুসিবত আইবো না কেন, সবর গরিবে, ধৈর্য ধারণ গরিবে। তোঁয়ারার লই আল্লাহ থাকিবো। 2 নম্বর অইলদে মাথার হঅরগান ফেলাই ন দিবা। তোঁয়ারা যদি মুসিবতর টাইমত মাথার হঅর ফেলাই দঅ, কিয়ামত ফইয্যন্ত নানা জানর উম্মতর মাইয়াফোয়া অলে মাথার হঅর ফেলাই দিবো। সুন্নত আওলাদ রসুলর মাইয়াফোয়া বুলি হইবো। দেইক্কো নি বা? ও, এতুক্কুন ফোয়া শহীদ অই গেল গই, নিজেও শহীদ অইতে যার। এরে এখনো ফইয্যন্ত কি সুন্দর 16 আনা শরীয়তর পায়রবি গরের, সুবহানাল্লাহ। শরীয়তর পায়রবি গরের, দেইক্কো নি? 3 নম্বরত, আঁর সকিনারে ন কান্দাইয়ো, বুকুত লই বাজাই বাজাই রাইক্কো, ইন টিন বেগ্গিন হই, আস্তে গরি জুলজুল ঘুড়ার ফিডর উঅরে চইজ্যে। অ জুলজুল, এবেলা তুই যাগই যা, যাগই এবেলা। চাইদে ঘুড়া বলে উতুত হাঁদের, চোগর ফানি or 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 ফরের, ঘুড়া হাঁদের দে, বেশা বেশি হাঁদের। কিরে, আরেকদিন অর্ডার দিলে ঘুড়া দুঁর দে, আজ হাঁদের কা, উতুর মইধ্যে চোগর ফানি ফরের কা? টারি চাদ্দে, ফিছদি ঘুড়ার ঠেং চাই বেড়াই দিচ্ছে দে সকিনা। অ ঘুড়া, আব্বাজানরে বেড়াই দিচ্ছিলাম, রাখি ন ফারি। তোরে অইলেও বেড়াই ধরি, আঁর বাফরে ন নিবার লাই। যদি আঁর হইলজার টুরা বাফরে লই যস, এজিদি অলে হনোদিন ফেরত দিতো ন। অ ঘুড়া, বাফ কারে ডাইক্কুম হঅ, অ ঘুড়া, আঁই বাফ কারে ডাইক্কুম দে, হার লই মদিনা শরীফ যাইয়ুম দে? ঘুড়া রে, তুই আঁর হইলজার টুরা বাফরে ন নিতি হইর দে, আঁই তোরে ঠেং চাই বেড়াই ধইজ্যি দে। আওলাদে রসুলর সম্মান দিবার লাই ঘুড়া হাঁদের দে, জার জার গরিয়েরে ঘুড়া হাঁদের দে। তো আওলাদে রসুলরে হষ্ট ন দের, বড় গরি হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। চাইরঠেঙ্গা জানোয়ারও আওলাদে রসুল চিনে না ন চিনে? কিন্তু আঁরার দুইঠেঙ্গা অলে আওলাদে রসুল ন চিনে। চাইরঠেঙ্গা জানোয়ার আওলাদে রসুল চিনে। আওলাদে রসুলর খুসুসিয়ত, ইয়ান বড় স্পেশাল। আল্লাহ ইতারারে পবিত্র রাখিবো সব সময়। ويطهركم تطهيرا। ইতারারে হনো সময় অপবিত্র গইত্তো ন। আওলাদে রসুলরে বড় গরি হঅ সুবহানাল্লাহ। এহন কি হইতাম চাইলাম, ইমা আস্তে গরি যাইয়েরে সৈয়দা জয়নব রাদিয়াল্লাহু তাআলা আনহা ইবারে কোলর ভুতর লই ফেলাইলো। ঘুড়া এমন ভাবে বাহাদুরির সহিত দুঁর দিয়ে দে, এক দূরে ময়দানে কারবালাত ফোঁছি গেইয়ে গই। এন টাইমর মইধ্যে ইমাম হুসাইনে ডাক দিয়ে, এজিদি অল আইয়ো, আঁই তোঁয়ারারে বউত প্রস্তাব দিই, ন মানো। এহন হুজ্জত কায়েম গরিবার লাই আঁই তোঁয়ারারে প্রস্তাব দির। আঁর আওলাদ অল বেগ্গুন শহীদ অই গেইয়ে গই। আর আঁই প্রয়োজনে শহীদ অইয়ুম। তোঁয়ারা ফাইল্লে এদ্দুর যুদ্ধ বন্ধ গরো। আঁরে আঁর সপরিবারে মদিনা শরীফ ওয়াপেস দেও। আঁরে আঁর সপরিবারে মদিনা শরীফত ওয়াপেস দেও। কিন্তু আঁই ইন দলিল কায়েম গরি দি, জানি দি তোরা দিতি ন, তোরা বড় নিষ্ঠুর, তোরা হনো ব্যক্তিগত শত্রুতা গরদ্দে, তোরা ইন অর্থাৎ এজিদর ফিল হাইল্লা গরদ্দে। আঁই হনোদিন মানি লইতাম ন এজিদরে। আঁই তো হুজ্জত কায়েম গরি দে, তোঁয়ারা আঁরে সপরিবারে মদিনা শরীফ ফেরত দেও, আর নইলে যুদ্ধ বন্ধ গরো। বড় গরি হঅ সুবহানাল্লাহ। এন টাইমত উবাইদুল্লাহ বিন জিয়াদে বড় বড় আওয়াজে হই দেদ্দে, আঁরা কিছুক্ষণর ভিতর বিজয়ী অইয়ুম। ইমাম হুসাইনর সির মোবারক যেবে টুকরা গরি ফেলাইত ফারিবে, এবারে আজিয়া সূর্য অস্ত যাইবার আগে আগে কুফার গভর্নররে দি ফেলাইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। তহন এজিদি সৈন্য বলে সামনে মিক্কা আইস্যে। আইস্যে হুজুরে, হুজুর তারা তীর মারের, হাজার হাজার বৃষ্টির ফোঁটার মতো তীর আইয়ের, শরীর জালি গরি ফেলার। সইজ্য গরি ন ফাত্তে হুজুরে এবার ডাব্বত্তুন তলোয়ার লই এজিদি সৈন্যর ভিতরে ঢুকি গিয়ে গই। ডানে বামে, ডানে বামে বল অইল দে। ইমাম হুসাইনর তলোয়ারর প্রেশার হইল্লা আছিল। বল অইতে, বল অইতে, বল অইতে, বল অইতে, কিতাবত লেখের দে, বরাবর 300-র মতো এজিদি সৈন্যরে ময়দানে কারবালাত জাহান্নামর ফানি হাবাইল দে ইমাম হুসাইনে। কেন বাহাদুর, কেন শরীর, কেন শক্তির মালিক, তলোয়ারর প্রেশার কিরকম, এক কোবত দুই চাইরজন ফালাই দিয়ে দিলে। হুম গরি বলে ময়দান ফাতল অই ফিছে গিয়ে গই। তো হুজুরে হদ্দে, 18,000 সৈন্য যেডে ফিছে গিয়ে গই, তইলে 4,000 সৈন্য আঁর মোকাবেলা ন। ফোরাতর ফানির মাঝে, ফোরাতর ফানি বন্ধ গইজ্জে দে 4,000 সৈন্য দি। ইয়ান আঁর মোকাবেলা ন। ঘোড়ারে ফিরাই মাত্তর 4,000 সৈন্যর উদ্দি দিয়ে দৌড়। ঘোড়ার তলে ফরি হতজন মরি যার হিসাব নাই। ফোরাতর ফারত যাই ঘোড়ার ফিডির উত্তুন নাইম্মি। নামিয়ারে আগে ফানির ভুতর আত গলাই দি, ঝরত গরি ফানি আলগ গইজ্জে, হারি হারি রুহ ফলাই গরদ্দে। ফানি আলগ গইজ্জে, এন টাইমত ফিছেদি এজিদি সৈন্য অলে হদ্দে, হোসাইন, অনে ফানি হাইতে লাইগ্গো যে, অনর মা বইনরে তো বেইজ্জত গরের। একবারে মিছা হতা, একবারে কি? মানে ধুকাবাজ। আতিক্কে বলে আতত্তুন ফানি ফরি গিয়ে, অবুক, আঁর মা বইনরে বেইজ্জত গরের, ফানি হাইয়ুম না। ঠাস গরি ফানি আতত্তুন ফরি গিয়ে। দিয়ে দৌড় ঘোড়া লইয়েরে মাইয়াফোয়া অলর হাছে। এন্দি যাই চাইদ্দে মাইয়াফোয়া অল যারে যে অবস্থাত রাখি গিয়ে এহনো আমানতে আছে। তহন বুঝিত ফাইল্লে দে, হায়রে, আঁরা আওলাদে রসুল সরল সোজা দে, ফানি ন হাইবাল্লাই আল্লাহ ধুকাবাজি গইজ্জে দে। আঁই ফানি হাই ফেলাইলে তো 22,000 বেগ্গুন তলোয়ারর মাথাত লই ফেলাইয়ুম। তহন বলে মাইয়াফোয়া অলরে আবার সবরর তলকিন দিয়েরে আস্তে গরি ঘোড়ার ফিডির উঅর চইল্যে। ইমাম হোসাইন যারগই ময়দানে কারবালাত, যনর ফরে চারিমিক্কেত্তুন হাজার হাজার তীর মারের, শরীর জালি জালি গরি ফেলার, রক্ত বেগ্গিন জমিনত ফেলাই দিয়ে। ইমাম হুসাইনে তলোয়ার বলইতে বলইতে হঠাৎ গরি আর সইজ্য গরি ন ফাত্তে, এক তো পিপাসায় নরম গরি ফেলি, দ্বিতীয়ত রক্ত বেগ্গিন ফরি গিয়ে, তীরর আঘাত সইজ্য গরি ন ফাত্তে, এক ডদি জুমার আজান চলের, আরেক ডদি ইমাম হুসাইন জুলজুল ঘোড়ার ফিডির উত্তুন ফরি গিয়ে। ইন্না লিল্লাহি। যেত্তে ফরি গিয়ে গই, ঘোড়ায় বলে ঠেঙ্গর তাল্লু অইতে মাথা ফইয্যন্ত শুধু সুম দেদ্দে, তার মানে তুলিবার হনো ক্ষমতা নাই, শুধু সুম দেদ্দে, আপাদমস্তক সুম দেদ্দে। ঘোড়া হযরত ইমাম হুসাইনরে আপাদমস্তক সুম দেদ্দে ঘোড়া, যেডে আপাদমস্তক রসুলে পাকে সুম দিল। আইরে হাইরে, মুনিবরে তুলি ন ফাইজ্জুম। দিয়ে দৌড় মাইয়াফোয়া অলর হাছে। মাইয়াফোয়া অলে ঘোড়ার ফিডির উঅর যেত্তে ইমাম হুসাইনরে ন দেখে, হাইনতে হাইনতে জার জার যারগই। ঘোড়া গেইয়ে মাত্তর কে ঠেং চাই বেড়াই দিজ্জে, কে গর্দনা চাই বেড়াই দিজ্জে, কে শরীরর উদ্দি আত দিয়ে। শেহেরবানু হদ্দে, ঘোড়া, তোর ফিডির উঅরে আঁর ভাইয়রে আমানত দিয়ে দি, তুই হডে রাখি আইস্যস এক্কিনে হ। শেহেরবানু হদ্দে, ঘোড়া রে, ঘোড়া, আঁই শাহিন শাহে কারবালারে তোর ফিডির উঅর আমানত দিলাম দে, হডে রাখি আইস্যস হ। রুবাবে হাঁদের, সকিনা আবার দে ঠেং চাই দিরে হাঁদের দে, ঘোড়া রে, তোরে এডিল্যা গরি ঠেং চাই বেড়াই দিছি দি ন নিবাল্লাই। তারফরও তুই লই গেইয়স, এহন হডে রাখি আইস্যস হ, বড় গরি হ, সুবহানাল্লাহ। ঘোড়া বলে নিজাবত হাঁদের, নিজাবত হাঁদের, চোগর ফানি ফরের ঘোড়াত্তে। আওলাদে রসুলে হষ্ট ফাইবো দে, কেয়াত্তুন জাট্টা জাট্টি ন গরের, আস্তে গরি ঘোড়া আলগ অইয়ে, আলগ অইয়েরে দিল দি দৌড়, দৌড়ি যাই মাত্তর এজিদি সৈন্যর ভিতরে ঢুকিয়েরে, জুক ঠেঙ্গে লাইত্তেতে, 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 বরাবর 30 জনর মতো এজিদি সৈন্যরে এই ঘোড়া ইবে বলে জাহান্নামর ফানি হাবাই ফেলাইয়ে। এহন তারা হদ্দে, হায়রে হায়রে, ঘোড়া ইবে তো এক্কান গরিবো। কি চালি হাজার হাজার তীর মারছো না। তীর মাইত্তে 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 ঘোড়ারে জালি জালি গরি ফেলাইয়ে, ঘোড়া আর সইজ্য গরি ন ফাত্তে আইয়েরে ইমাম হুসাইনর কদমত ঠোঁট দুনুয়া বাজাই দি উগ্গা চিক্কার মাইজ্জে দে, এক্কো চিক্কারে ঘোড়া শহীদ অই গেইয়ে। তার মানে অমনি অনর শাহাদত ঘোড়ায় বরদাস্ত গরিত ফাইত্তো ন। এতাল্লাই অনর আগদি আঁই যাইরগই, আঁই অনর গান সইজ্য গরি ন ফাইজ্জুম, অনে ফুতানির গান সইজ্য গইজ্জো, আঁই ঘোড়ার গান সইজ্য গরিত ফারিবেন, আঁই যাইরগই, অনে আঁরে বিদায় দন। চিক্কার মারিয়েরে, ইমাম হুসাইনর কদমত চুম মারিয়েরে, ঘোড়া বলে শহীদ অই গেইয়ে। ইন্না লিল্লাহি। আওলাদে পাকরে ঘোড়ায় চিনে, চিনে না ন চিনে? আয় হায়। হুজুর বলে শরীর নরম অই গিয়ে। চোখ একবার হাডের, একবার মেলের, শরীর আর ন চলের। এন টাইমত এজিদি সৈন্য অল গোল গরিয়েরে হাঁসাই গিয়ে। আঁরার এডে বাজারত হবিতা বেচিলে যেডিল্লা হাঁসাই গিয়ে, এডিল্লা হাঁসাই গিয়ে। হাঁসাই যানর ফরে এক ব্যক্তি হুজুর চোখ মেলিয়েরে বলে হদ্দে, এজিদি অল, তোরা বেগ্গুন কি জাহান্নামি না? একজনও যদি জন্নতি বন্তি মনে হয়, এই টাইমত আঁরে এক্কিনি সাহায্য গর। সুবহানাল্লাহ। এনে এক ব্যক্তি দুঁরি আইস্যে, আইয়েরে তলোয়ারগান রাখি, ইমাম হোসাইনর কদমত চুমা খাই বসবসাই, এবার ডঁর ডঁর গরি কলমা ফরের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। হুজুর, আঁর নাম অইলদে হুর বিন রেফাই। অনে জন্নত বিক্রি গইত্তে লাইগ্গুন দে, আঁই চোগে দেখির। ইমাম হুসাইনে জন্নত বিক্রি গরিত ফারিবো কিয়া? ইমাম হুসাইন জন্নতর মালিক। আল্লার নবী হইয়ে দে, ইন্নাল হাসানা ওয়াল হুসাইনা সাইয়্যিদা শাবাবি আহলিল জান্নাহ। বেহেস্তর সর্দার, আল্লায় বেহেস্তর মালিকানা দিয়ে নবীরে, নবীর আওলাদরে, ইতারা বেহেস্ত বিক্রি গরিত ফারে। বড় গরি হও সুবহানাল্লাহ। নবী কয়েকবার বেহেস্ত বিক্রি গইজ্জে দে, সাইয়েদেনা ওসমান জিন্নুরাইনে দুইবার বেহেস্ত কিনি লইয়্যিল আল্লার নবীত্তুন। দুঁর দি হুর বিন রেফাই আইয়েরে হুজুরর কদমত চুমা খাই কলমা ফরি, হুজুর, আঁই আর এজিদি সৈন্য দেইখতাম ন, আঁই এহন হুসাইনি সৈন্য। তলোয়ার লই ঝাপটা মাইজ্জে এজিদি সৈন্যর হাছে। তলোয়ার বলাইতে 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 বলাইতে, যুদ্ধ গইত্তে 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 বরাবর 30 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিয়েরে বিলাহের হযরত হুর বিন রেফাই শাহাদত বরণ গইজ্জে। ইন্না লিল্লাহি। এবার আর কেউ নাই। হঠাৎ সিনার উঅর আইয়েরে বই গেল দে, ইবার নাম বলে, ইবে বইস্যে মাত্র হুজুর চোখ ফাগাইয়ে। কিরে, তুই হন? তুই শিমর বিন জিল জৌশন না? তুই জৌশনর বেটা শিমর না? ইবে বলে হাঁফি উইট্টে। এজিদর 22,000 সৈন্যর ভিতরে আঁর নাম শিমর, আঁর বাফর নাম দে জৌশন। এ খবর কেনে হযরতে হুসাইনে জানে? নিশ্চয় ইবে সাধারণ মানুষ ন, ইবে বউত আল্লার ওলি, যেবে এলমে গায়েবর মালিক, অদৃশ্য জ্ঞানর মালিক, নিশ্চয় ইবে সাধারণ মানুষ ন। শিমর বলে থরথর থর কাঁফের। অ শিমর, ইন্দি ফোয়া মাইত্তো ন দুবা। অ শিমর, তুই এন্দি কিল্লা বইস্যস দে? হদ্দে হুজুর, আজিয়া বলে অনর সর মোবারক হাডিয়েরে টুরো গরি তেল্লি, সূর্য অস্ত যাইবার আগে আগে কুফার গভর্নরে লেখি ফরি দি ফেলাইবো। তই হুজুর, আঁই এ সুযোগ লইবাল্লা বইস্যি। হদ্দে আজি কি বার? হদ্দে আজি শুক্রবার। তা আঁর নানার উম্মত অলে কি রের? হদ্দে কে খুতবা ফরের, কে জুমার নামাজ ফরের, কে মিলাদ কিয়াম গরের। তই তুই আঁর নানার কলমা ন ফরস না? হদ্দে ফইজ্জি। তই তুই আঁর সিনার উঅর বইস দে, এই টাইমত তোত্তু কি নামাজ ফরজ ন অয় না? এই টাইমত তোর নামাজ ওয়াজিব ন অয় না? দেইক্কো, ইমাম হুসাইনে সদা সর্বদা শরীয়তর কথা। সুবহানাল্লাহ। আচ্ছা, তোর আশা তুই ফুরন গরিস, আর এক্কান সুযোগ দে। কি? হদ্দে আঁই জীবনত হনোদিন এক ওয়াক্ত নামাজ কাজা ন গরি। ফজর লত যারা শহীদ অই গিয়ে গই, ইতারার উঅর আর জুমা ফরজ নাই। যেত্তে আঁই জুমার টাইম ফাই ফেলাইলাম, অক্ত ফাই ফেলাইলাম, অক্ত যেত্তে ফরজ অইয়ে, আঁর নামাজ ফরজ অই গিয়ে। আঁরে জুমার নামাজ ফরিবাল্লা সুযোগ দে। হদ্দে হুজুর, আঁই সুযোগ ইয়ান ছাইত্তাম ন। আঁই ইয়ানর অটল থাইক্কুম। হদ্দে আঁই তোরে হইদ্দি, তুই আঁরে শহীদ গরিত ফারিবি, নামাজর ফরে গরিস। যেহেতু ইয়ান আঁর মকামে শাহাদত ইয়ান, ইয়ান দি আঁই শহীদ অইয়ুম। শিমরে হদ্দে হুজুর, অনে যে ইয়ান দি শহীদ অইবেন, ইয়ানর দলিল পেশ গইল্লে আঁই নামি যাইয়ুম। হদ্দে তইলে দলিল শুন। তুই মাডত চা কি দেখর? হদ্দে হুজুর, মাডর মাঝে দেখি দি ছোড বড় ফাত্তর, ছোড বড় ফাত্তরে ভরা। কিন্তু আঁই যিয়ানদি শুকাইলাম, ইয়ানদি ফাত্তর নাই ক্যা, ফরিষ্কার ফরিচ্ছন্ন কা? হদ্দে হুজুর, ইয়ান অনে হইত ফারিবেন? হদ্দে হালিয়া 9 তারিখ রাতিয়ে তলোয়ারর মুঞ্চান জমিনত গাড়ি দি, ঢাকটা জমিনত বাজাই দি, আঁই কিনি কিনি জুরনি আছিল। এই টাইমত দেখি দে, আগাগোড়া হালা বোরকা জাফাইয়েরে উগ্গা মাইয়াফোয়া এডে ফাত্তর খুঁজার। তহন আঁই ডাক দিলাম দে, অ মাইয়াফোয়া মা, এই গভীর রাতিয়া অনে এহন এডে ফাত্তর খুঁজাইতে লাইগ্গুন দে, আমার আস্তিন শরীফ দি খুঁজাইতে লাইগ্গুন, কিনি ফরিচয় ফাইয়ুম না? মাইয়াফোয়া ইবা থিয়াই গিয়ে গই, চেহারাত্তুন নেকাব লইয়েরে দেখিলাম দে, ইবা আর হনো মাইয়াফোয়া ন। আরে, ইবা অইয়ে তোর আম্মা ফাতেমা। ডাক দিয়ে, ফুত আইয়ো, অ হুসাইন আইয়ো, এক্কানা বুকর লয় বাজো, আঁই মদিনা শরীফ থাইত ন ফারিদ্দি, হালি আঁর ফুত ইয়ানদি ফরি যাইবো দে, ইয়ানদি আঁর ফুতরে শহীদ গরিবো দে, ধরফর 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 গরি আছাড় খাইলে ফাত্তরে দুঃখ অইবো দে, অ ফুত, ফাত্তর বেগ্গুন খুঁজাইতাম আইস্যি দে। আইয়ো ফুত। অনেকক্ষণ মায়ে ফুতে আলোচনা গইল্যো, অনেকক্ষণ। হইলজা ঠান্ডা অইয়ে, মারে দেখিয়েরে, এক্কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। হাবিবে কিবরিয়া নুরুন আলা নূর, শাহে আরদ ও সামা নুরুন আলা নূর, সালাতুন। সীমার বলে নামি গিয়ে, সীমার আর বরদাস্ত গরি ন ফাইল্যো। নামি গেল গই। হুজুর আস্তে গরি ফ্লট মারিয়েরে উইট্যে। তায়াম্মুম গরের, রক্ত অইয়ে দে বালু দি। তায়াম্মুম গরিয়েরে হুজুরে আল্লাহু আকবার, শোয়ার মইধ্যে নিয়ত বাইন্ধি দিয়া। আরে মা, শোয়ার মইধ্যে শরীয়তরে ভুলি ন যাদ্দে। নিয়ত বান্ধি নামাজ ফইত্তে ফইত্তে এক রকাত ফইল্যো। দ্বিতীয় রকাত ফরিয়েরে উগ্গা সজিদা দিয়ে, আর উগ্গা সজিদা দিবাল্লাই সর মোবারক উঠার দে। এন সমত উবাইদুল্লাহ বিন জিয়াদে ডাক দি হদ্দে, ও খলি বিন এজিদ, সীমারে ফানি ফরা খাইয়ে, ইবা শহীদ গরিত ফাইত্তো ন। কিসালি তুই গর্দন শরীফর উদ্দি চিবি ধরছ না? দেহন না হুসাইন উডি যাদ্দে। ও বুকে হুসাইন যদি উডি যাইত ফাইজ্জে দে অয়, নামাজর বরকতে 22,000 বেগ্গুন তলোয়ারর মাথাত লই ফেলাইবো। কিসালি চিবি ধরছ না? খলি বিন এজিদ বলে গর্দন শরীফর উদ্দি যে তলোয়ার দি চিবি ধইজ্জে, এন সমত কিতাবত লেখেদ্দে, ঠাডার বিজলি দিয়েরে গোডা দুনিয়া আঁধার অই গিয়ে। আর বাজকে লেখেদ্দে, এদিন সূর্যরে গন্নায় ধরি অমাবস্যার রাইতর ডইল অই গিয়ে। এই টাইমত, আহা, যেত্তে শহীদ গরি ফেলার, ফসাই ফেলার, উডি যাইতো চাদ্দে, আল্লার নবী হাঁদদ্দে, আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। ঢাকে থিয়াই থিয়াই হদ্দে, আল্লাহ রে, আঁর হুসাইনরে সবর গরিবার ক্ষমতা দেছ না। আঁর হুসাইনে ফজর ফইয্যন্ত সবর গইজ্জে। ও খোদা, আঁর হুসাইনর কোলর উঅর 6 মাসর দুধর বাচ্চার লাশ সবর গইজ্জে, ঢাকদি আলী আকবরর লাশ, ডানদি, বামদি মুহাম্মদর লাশ, সাম্মদি কাসেমর লাশ, ফিছদি আব্বাসর লাশ, এতগুন লাশর রক্তর বইন্যার ভিতরে থিয়াই আছিল দে, এত সবর গইজ্জে। আল্লাহ, তুই আরেক্কিনি সবর গরিবার ক্ষমতা দিলে, আঁর হুসাইন আজিয়া কিয়ামত ফইয্যন্ত ইসলামরে জিন্দা গরি ফেলাইবো। বড় গরি কও, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। শাহেনশাহে মদিনা। জিন্দাবাদ। গাউসিয়া কমিটি বাংলাদেশ। জিন্দাবাদ। আল্লাহ, তুই সবর গরিবার ক্ষমতা দে, এই সবর গরিবার ক্ষমতা দে। এই ইমাম হোসেন সর মোবারক টুকরা গরি ফেলাই। ইয়ার ফরও সর মোবারকত্তুন আওয়াজ আইদ্দে, আল্লাহ, তুই দেখর আরশত থাই বেগ্গিন, তুই এই ফরীক্ষা আর হনো নবীত্তুন ন লস, আঁত্তুন লইয়স দে। আল্লাহ, তোর ফরীক্ষা দি ফেলাই। এবার তুই আঁরে হ, কিয়ামতর ময়দান কায়েম অইলে আল্লাহ আঁরে তুই খোজা সইদা দিবাল্লাই দিবি নি? সইদা দিতে দিতে তিন্নো, দুই রকাত নামাজর সইদা দন ফরেদে চারগো। আল্লাহ, তুই মানুষত্তুন হিসাব কিতাব লবি, কিন্তু আঁই হোসাইন হিসাব দিবার আগে তুই আঁরে খোজা সইদা দিবাল্লাই সুযোগ দিবি নি? আল্লাহ, তুই যদি খোজা সইদা দিবাল্লাই দিতে দস, কিয়ামতর মাঠত আঁই দুই রকাত নামাজ ফুরন গইজ্জুম। আজিয়া নামাজর ভিতরে আঁরে টুকরা গরি ফেলাইলো। আল্লাহ, কিয়ামতর মাঠত যদি সইদা দিতারি, আজিয়াত্তুন কিয়ামত পর্যন্ত আঁই নামাজর ভিতরে আছিলাম দে, ইয়ান দলিল কায়েম অইবো। ইয়ান দলিল কায়েম অইবো, আঁই নামাজর ভিতরে আছিলাম। আল্লাহ, তুই আঁরে সইদা দিবাল্লাই দিবি। আর যখন আঁই সইদাত যাইয়ুম, আল্লাহ, হল্লা ইবা তুলতাম ন। আঁই তোরে হিসাব কিতাব দিবাল্লাই হল্লা ইবা তুলতাম ন। কিয়া? আঁই শুধু ফরিয়াদ গইজ্জুম দে, ফরিয়াদ গইজ্জুম দে। খুদা রে, আঁই হুসাইনর কারবালারে যারা মহব্বত গইজ্জিল, হুসাইনর আওলাদ অলরে যারা মহব্বত গইজ্জিল, আল্লাহ, লক্ষ লক্ষ কোটি কোটি উম্মত আঁর নবীর, আল্লাহ, তুই ইন বেগ্গুনরে যতক্ষণ ফার গরাই ন দস, এতক্ষণ আঁই সর মোবারক সইদাত্তুন তুলতাম ন। এই কারবালার মাহফিল কত বড় গুরুত্বপূর্ণ মাহফিল। আওলাদে পাক আলী আসগররে শহীদ গরি দনর ফরও ইবার রক্তর বদলাত হুসাইনে উম্মতর গুনাহ মাফ চাইয়ে। উম্মতরে ফার গরাইবাল্লাই ফরিয়াদ গইজ্জে। নিজে শহীদ অই গিয়ে দে, হাডা হল্লায় হতা হঅর, বড় গরি হঅ সুবহানাল্লাহ। আয় হায়। এই ময়দানে কারবালা ইমাম হুসাইনরে শহীদ গইল্লো দে। শেষ প্রান্তে এজিদি অলে এই শাহাদতর ফরেও আওলাদে পাক অলরে শোয়াইয়েরে হাজার হাজার ঘোড়া দৌড়াইয়ে দে। আরে মা, এজিদি অল, গালত দাড়ি আছে, মাথাত টুপি আছে, আজান একামত বেগ্গিন আছে, নামাজ আছে, দিলে কুলুব বেগ্গিন আছে, কিন্তু কারবালা আছে না? নাই এখন, না? নামাজও আছে, দিলে কুলুব আছে, আজান একামত আছে, ইতার কারবালা আছে না? এই ইউনের বেগ্গুন এজিদর দোসর। এজিদর গুষ্টিত নামাজ আছিল, রোজা আছিল, হজ আছিল, যাকাত আছিল, কিন্তু কারবালাওয়ালারে মহব্বত গইজ্জে না দুশমনি গইজ্জে দে? ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর শরীরর উদ্দি, আওলাদে পাক অলর শরীরর উদ্দি হাজার হাজার ঘোড়া দৌড়াইয়ে, মারি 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 মা, এরে শরীররে থেতলা থেতলা গরি ফেলাইয়ে দে, ঘোড়া দৌড়াইয়ে দে আওলাদে পাক অলর উদ্দি এজিদি অলে। এরফরে সর মোবারক নেজার উঅর লইলো, বল্লমর উঅর লইলো, লইয়েরে তারা দামেস্কত যারগই, আওলাদে পাকর মাইয়াফোয়া অলরে ফিচ্ছাদি বাঁধিয়েরে, ইমাম জয়নুল আবেদিনরে ফিচ্ছাদি বাঁধিয়েরে, তারা যারগই দে দামেস্কত মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবাল্লাই। বড় গরি হঅ, নাউজুবিল্লাহ। ফথত গিয়ে, উগ্গা বুড়ো মানুষ, 90 থেকে 95 বছর বয়স। বিকট স্লোগান উনের, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। নাউজুবিল্লাহ হঅ না। এই এজিদর বিজয় স্লোগান দিবাল্লাই এখনো মাঠত আইস্যে, যেন ওই সর্বদার ফজইল্যে। সর্বদাই ফজইল্যে। এজিদ আমিরুল মুমিনিন ছিলেন, এজিদ 100 রাকাত নামাজ পড়তেন, এজিদ তাহাজ্জুদ গুজার ছিলেন, হাফেজে হাদিস ছিলেন, হাফেজে কোরআন ছিলেন, তার গুণের কোনো অভাব ছিল না। সর্বদার ফজইল্যে মাঠর মাঝে 10,000 মানুষর সামনে, মুরিদ অলর সামনে এজিদর তারিফ গরের, বড় গরি হঅ না। একবারে এডে পৌরসভার মাঝে বর্ডার বলে, ইক্কাত্তুন তার মিছিল আইয়ে, ইক্কাত্তুন আওয়ামী লীগর ফোয়ালর মিছিল যার। বর্ডার গরি উগ্গা মিছিলত গেলই, টুসি মাইল্লো দে তারে, দাঁত দুনুয়া জারি, আর গালদি রক্ত ফরে, তেরে বেড়ে ইন পেপারত দিয়ে। আঁই কই দে তোরা আওয়ামী লীগর ফোয়াইন ন মারো। খোদার ফেরেশতা অলে তোরে মাইর দিয়ে দে, তুই ফাসেকর তারিফ গইজ্জস যে, তাইলে খোদা গোস্সা অইয়ে দে। ফাসেকর তারিফ গইজ্জস যে, খোদা কি অইয়ে দে? এক্কো মারি দুয়ো দাঁত ঝারি ফেলাইয়ে দে ফজইল্যে, ইবার নাম সর্বদার ফজইল্যে। তোর ফীর মুরিদর কেতাব হইতে মোড়ে। 1500 বছরত এজিদর তারিফ মুসলমানে ন গরে, ন গরে, হিন্দু অলে ফইজ্জন্ত ন গরে, হনো হিন্দু ফারা উগ্গা এজিদ নামি ফোয়া নাই, আছে না রে বা? হ্যাঁ? আজিয়া ফজইল্যে এজিদর তারিফ গরের ফজইল্যে। নাউজুবিল্লাহি মিন জালিক। উরু উরু গরি বাইরে যাইবো তো। এহন আল্লার নবী হইয়ে দে 73 ফেরকা অইবো, কত্তর ফেরকা? এর মধ্যে উগ্গা ফেরকা জন্নতি অইবো, ইবা অইবো দে আহলে সুন্নত ওয়াল জামাত। আর ফেরকা বেগ্গুন জাহান্নামি অইবো। এই জাহান্নামি ফেরকা বেগ্গুন উরু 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 গরি বাইর অইবো, বেগ্গুনর মোকাবেলা গরিবো দে একমাত্র আহলে সুন্নত ওয়াল জামাত। এত 20-30 বাইর অই গিয়ে। সলফি, খলফি, ওয়াবি, কওমি, শিয়া, মুতাজিলা, খসাইয়া, গসাইয়া, তামা, সীসা, গোসালা, 20-25 এখনো মাঠত বাইর অই গিয়ে, ঠিক নে? কিন্তু বেগ্গুনর মোকাবেলা গইজ্জুম যে একমাত্র আহলে সুন্নত ওয়াল জামাত। এতাল্লাই সুন্নিয়তরে প্রতিষ্ঠা গরিবার লাই, মজবুত রাখিবার লাই, আওলাদে রসুলর বিকল্প নাই, গাউসিয়া কমিটির বিকল্প নাই, আহলে সুন্নত ওয়াল জামাতর বিকল্প নাই। প্রমাণ গরি দিয়ে গাউসিয়া কমিটিয়ে। আজিয়া বাফত্তুন ভাগি গিয়ে, ভাইয়ে বাফরে ন ধরের, বাফে ভাইয়রে ন ধরের, ফুতরে ন ধরের দে। এক সমত গাউসিয়া কমিটি ধরি ধরি দফন গইজ্জে না ন গরে? তকে শত্রু মনে গইত্তে। আরেগ্গুয়া কমিটি গইজ্জে দিলে দেহাই দঅ না। না বলে ইবা শিয়া কমিটি, ইবা জামাত কমিটি, ইবা ওয়াবি কমিটি, ফাল্লা কমিটি, থাল্লা কমিটি। জামাতিরে দফন গইজ্জি দে আঁরা, ওয়াবি দফন গইজ্জি দে আঁরা, এন্দুরো নিয়ারি গছাই দিয়ে দে আঁরা। কিন্তু ইতারা ওফাদার, এন্দুয়া। ইতারা হদ্দে না, গাউসি কমিটি ইবারে এক নজর চাইয়ুম, লক্ষ লক্ষ টিঁয়া ফুরস্কার দঅন ফইল্লে দিয়ুম। আর আঁরার গুনে হাইয়ারে ন মাতি থাকে, বিরোধিতার খাতিরে বিরোধিতা। আর গুনে। মারহাবা, আমার দাই না। কেমন আছে? সালাতু ইয়া। সৈয়দনা যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু ঘরত্তুন বাইরে আই দেখের দে বিকট আওয়াজ দিয়েরে স্লোগান দের, বিকট আওয়াজ দিয়েরে স্লোগান দের দে এজিদর পক্ষে, ইমাম হোসেনর বিপক্ষে। তখন তে এলমি মানুষ, হাঁইনতে হাঁইনতে জার জার অই যার গই, ও খোদা, এ ঘটনা ঘটিবো দে, 61 হিজরিত এ ঘটনা ঘটিবো দে, হযরত সৈয়দনা আবু হুরায়রা মুসল্লাত বই বই হাঁইনতো দে, সৈয়দা রাবিয়ে, আল্লাহ রে, 61 হিজরিত তোর নবীর আওলাদর রক্ত দি কুফার জমিন লাল অইবো, তোর নবীর আওলাদুল্লাহ আসমান হাঁদিবো, জমিন হাঁদিবো। আল্লাহ, আঁই কেনগরি বরদাস্ত গইজ্জুম, চোগে চাই ফাইত্তাম ন। আল্লাহ, তুই আঁরে 59 হিজরিত এক্কেনে মউত দি ফেলাবি নি? মউত অন তো জায়েজ নাই। আল্লাহ, আঁই আজিয়া তোত্তে মউত চাইদ্দে, আওলাদে পাকর প্রেমত। আঁই বুড়া মানুষ, যুদ্ধ গরিত ফাইত্তাম ন, এগিন বরদাস্ত গরিত ফাইত্তাম ন। আল্লাহ, তুই 59 হিজরিত আঁরে মউত দি ফেলাবি হই হাঁইনতো দে। অদে অদে আল্লাহ আবু হুরায়রারে 59 হিজরির মধ্যে তলব গরি ফেলাইয়ে। তখন ইবা হদ্দে, হা, ইন বেগ্গুন আওলাদে পাক, ইন ইমাম হোসেনর আওলাদ অল, খাতুনে জন্নতর বাগানর ফুল অল, এই আঁই ইনর লই যাইয়ুম বি। ফিছে ফিছে হদ্দুর গেইয়্যে, তো তে মনে মনে ভাবর দে, হদ্দে আঁই মনে গইজ্জিলাম দে আসহাবে কাহফর ঘটনা বড় উত্তম। এই আশ্চর্য ঘটনা। 350 বছর ঘুমত থাকিয়েরে, আবার চেতন অইয়েরে দোয়ানত যাই নাস্তা হন। ইয়ান বড় আশ্চর্য। এন হইতে ন হইতে, তে উগ্গা কোরআন শরীফর আয়াত তেলাওয়াত গরের সূরা কাহফত্তুন। বিসমিল্লাহির রহমানির রহিম। أن أصحاب الكهف والرقيم। এদ্দুর ফইয্যন্ত তেলাওয়াত গইজ্যে, হঠাৎ গরি আওয়াজ আইয়ের দে, ওই নেজার উত্তে আইয়েরে, বাবলি কাটা চুলওয়ালা, হালা দাড়ি মোবারকওয়ালা, ইবা ঠুঁট লারি লারি হদ্দে, ও আঁর নানার বুড়ো সাহাবা, অরা যিয়ান মনে গইত্তা লাইগ্গুন আযাবর ঘটনা বড় আশ্চর্য। নয়, নয়, ঘটনা আরগান বড় আশ্চর্য। كانوا من آياتنا عجبا। সুবহানাল্লাহ। কোরআন শরীফ তেলাওয়াত গরের, ঠুঁট লারি লারি, ইমাম হুসাইনে নেজার উত্তে আইয়েরে, বড় গরি হঅ সুবহানাল্লাহ। এবং এন সুন্দর কোরআন শরীফর মুনাসাবত দিয়ে দে আয়াতুল্লাহ ঘটনাল্লাহ সূরা কাহাফত্তুন। ওইবা হদ্দে না, أصحاب الكهف والرقيم। ইমাম হুসাইন হদ্দে না, উনো, كانوا من آياتنا عجبا। সুবহানাল্লাহ। গেল গই, ফিছে ফিছে যার গই। আর হদ্দুর গেইয়্যে? ও উনো, হতা অনরাগিন হইলে না, আরগিন উনি হইল না। টাইম বাইট্টে আতে। আঁই ডাগদি শর্ট গইল্লে আর ওয়াজ গরি মজা ফাইয়ুম না। সালাতুল হদ্দে বুড়ো সাহাবা, আর এক্কান খেয়াল গরিবানি, আরো আশ্চর্যর বিষয় আছে। কি? হদ্দে উনো, أعجب قتلي وحملي। হদ্দে আরো বড় আশ্চর্য অইয়্যে দে, আঁরে এজিদি অলে টুরা গরি ফেলাইয়ে দে, নিচে ফেলাই বেইজ্জত গরি ফেলাই, আঁর ফুতাইনরে নিচে ফেলাই বেইজ্জত গরি ফেলাই। কিন্তু তুঁই চঅ, এহনো ফইয্যন্ত আঁই নিচে দি ন, আঁর আওলাদ অল নিচে দি ন, আঁরা বেগ্গুনরে এজিদি অলর মাথার উদ্দি আছি। أعجب قتلي وحملي। أعجب قتلي وحملي। আচ্ছা, জিন্দা মাইনষে হইত ফারিবো দে না মরা মাইনষে হইত ফারিবো দে? জোরে বা ডঁর গরি হঅ। তহন সাইয়েদনা যায়েদ ইবনে আরকম হদ্দে, আল্লাহ, শহীদ অল জিন্দা, ইয়ান আঁই কোরআনত ফইজ্জি, হাদিসত ফইজ্জি, কিন্তু প্র্যাকটিক্যাল দেখিলাম দে, ইমাম হুসাইন কোরআনর প্র্যাকটিক্যাল, জিন্দা হুসাইন। বড় গরি হঅ সুবহানাল্লাহ। হুসাইন জিন্দে। হুসাইন কি? জিন্দে। তে সাইয়েদনা, এই টেলিফোনরে জিরাইতে ন দিল দে। হন তো, এবার ড্রাইভারে গরদ্দে। এক্কানা তো। সালাতুন ইয়া। হুসাইন জিন্দা। হনো এক মানুষ সুন্দরীলাল মহাজন। ও, এডে আইলে তো হদ্দে। ওই ও জাগাত তো আমরা গুমদন্ডি যাই বইস্তো হন। গুমদন্ডি যাই বইস্তো হন। সালাতুন ইয়া। সুন্দরীলাল মহাজন। উগ্গো সুন্দরীলাল মহাজন। এই মহাজন থাইকতো দে তেঁদু ফারা। এহন মহাজন মুসলমান ফারা ঢালুই কেনে নে? মহাজন। কে বাদ দেন তো। দুরুক। এন উগ্গোর ফর উগ্গো আইবো, ফুনিবে। খুলিতে ন ফারে এডে। অনর গো ধরি ন ফারে, কিলা বুঝতো না? এডে ওয়াবি অলে বেলে ফরি থাকে। এডে আঁর ভাই অলে ধরি ন ফারে। আর হয়তো গাইল কে দো, গাইল দিতে দিম না। 24 ঘন্টা মোবাইল বেলে ফরি থাকে ওয়াবির ফলে। এর তার কোনো কাম নেই। হতন মহাজনে হদ্দে, আঁই বউত মন্দিরত গেলাম, বউত জাগাত গেলাম, উগ্গো ফুজ্জি ন। আঁর তো মনে অদ্দে ইসলাম ধর্ম খাঁটি ধর্ম। ইসলাম ধর্ম জিন্দা রইয়ে দে যে মানুষর রক্ত দি, ইবার নাম ইমাম হুসাইন। হদ্দে আঁই চান উলিলি 1 তারিখ হইতে 10 তারিখ পর্যন্ত শরবত ফাতেহা দি দিয়েরে, মুসলমানর মুলুদি ফাতেহা দি মুসলমানরে খাবাই দি। আল্লাহ, তুই তো দয়াল আইলে হুসাইনর উসিলায় আঁরে তুই উগ্গো বাল বাইচ্চা দান গরিস। এন্দি 10 দিন ভর শরবত ফাতেহা দি। আর মুসলমান অলে 1 তারিখ হইতে 10 তারিখ পর্যন্ত আজইন্না ফাতেহা দিত। শরবত দিয়েরে দে, কুঁইয়া দি দে, নাস্তা দি দে, কোনো কিছু দি দে। দি। আল্লাহর হুকুম, ইতার বিবি গর্ভিত অইয়ে। গর্ভিত অইয়ে, টাইম যাত্তে অইয়ে, মাইয়াফুয়া আইস্যে দে দুনিয়াত উগ্গো মাইয়াফুয়া। দুনিয়াত আইস্যে দে উগ্গো মাইয়াফুয়া। মাইয়াফুয়া আইস্যে, দুনিয়ার মাঝে তো মাইয়াফুয়া আইস্যে। তো মেইফোয়া আঁরার গুন আইলে তো হাঁদে দে, ওয়া, ওয়া, ওয়া হাঁদে। আমা ইবা মেইফোয়ার লাই ন হাঁদের, ইবা জবান দি এক বছইজ্জা বুড়া মাইনষর ডইল্যা শুদ্ধ গরি হদ্দে, আয় হোসাইন, আয় হোসাইন, আয় হোসাইন, আয় হোসাইন। মাইয়াফোয়া ইবারে বিয়া দিবার লাই এক রাজার ফোয়ায় প্রস্তাব আইন্যে। তো ইতার মধ্যে ক্যান্সেল গরি দিয়ে। রাজারে ন দে। রাজার বউ গুস্সা অইয়েরে হইয়ে দে, ফুত, এই মেইফোয়া হডে বিয়া দে সই দিবি। জামাইর কল্লা, মেইফোয়ার কল্লা দুনুয়া হাডি আনিবি, বালতি ভরি রক্ত আনিবি। আঁই ঠেং দুইয়ে যেদিন ঠেং দুইত ফাইজ্জুম, এদিন আঁর মনর আশা ফুরন অইবো। ডঁর গরি হন। পার্শ্ববর্তী এক এন্দুর ফোয়ার লয় মেইফোয়ার লয় বিয়া অইয়ে। ঘটনা বাইট্টা গরি হইদ্দে। বিয়ার দিন ওই ফাআরদি লই যাইতো গই, হদুন খাড়া ফাআর ন আছে না? এই আঁরার বারাম বাদি গেলে এডে ফাআর টানলো। খাড়া ফাআরদি লই যাইতে ওই রাজার সৈন্য অলে ধরি ফেলিয়ে। ধরি হার তার বেগ্গুন ধাইয়ে, জামাই বউ দুনোজনরে জঙ্গলর ভুতর নিয়ে। কিতাবর নাম সওয়ানে কারবালা, সওয়ানে কারবালা। লই গিয়ে। তই বউ জামাইরে চার, জামাই বউরে চার। কিল্লাই ইতারা জীবনত কোনোদিন বেগানা ফুরুষ ন দেখে, ইবা বেগানা মেইফোয়া ন দেখে। যদি বা বিধর্মী, চরিত্র সুন্দর, একজন একজনরে মহব্বত গরি চার, যেত্তে বলে হাডি ফেলাইবার লাই তৈয়ার অইয়ে, এই সমত হদ্দে, অ হোসাইন, আঁর মা বাফে মান্নত গরিয়েরে অনর নামর উঅর আঁরে ফাইয়্যিল। আঁইও দুনিয়াত আইয়েরে ঈশ্বর ন হই, ভগবান ন হই, খোদা ন হই, রসুল ন হই। হইদি শুধু আয় হোসাইন, আয় হোসাইন। এহন অনে হোসাইন যদি জিন্দা অইয়ো দে অয়, আঁরে এই মুহূর্তে সাহায্য গরো। এ হতা হনর দেরি নাই বলে, এন এক্কান খোলা তলোয়ার আইস্যে দে মানুষজন ছাড়া, তলোয়ার ইয়ানে টুকরা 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 গইত্তে গইত্তে রাজার সৈন্য বেগ্গুন টুকরা গরি ফেলাইয়ে। আস্তে গরি তলোয়ারগান যাইয়েরে মেইফোয়ার মাথার উদ্দি থিয়াইয়ে। বক গরি তলোয়ার ইয়ান ধরি ফইল্যা চুমা খাইল। দেখের দে, এক ডোদি লেখা আছে দে, শাহে মুর্দা, শেরে জিন্দা, কুওয়াতে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী, সাইফ ইল্লা জুলফকার। সুবহানাল্লাহ। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল্লাহ। শাহেনশাহে মদিনা। জিন্দাবাদ। আরেক ডোদি লেখা আছে দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তো হদ্দে স্বামী, অনরেও হাডি ফেলাইল, আঁরেও হাডি ফেলাইল। নতুন গরি আঁরারে জিন্দা গইজ্জে দে হোসাইন এই তলোয়ারে। চলো আঁরা আর আঁরার ধর্মীয় ভাবে থাইকতাম না। এই ইমাম হোসাইনর ধর্ম ইসলাম, আঁইও দহন আজিয়া কবুল গরি লইলাম ধর্ম ইসলাম। তাইলে ইমাম হোসাইনে এখনো পর্যন্ত সাহায্য গরিত ফারে না ন ফারে? এই হোসাইনর উসিলাদি হত ফোয়াছা খোদাত্তুন খুঁজি লই দিলাম। এই, ওবা, আঁরা ফোয়ার আতত কেলা দিলে বুড়ার মন ফাই বলে। আজিয়া নবীর খুশি অয় দে, নবীর আওলাদর উরুস গইল্লে। নবীর আওলাদর উরুস গইল্লে নবী খুশি অয়। আজিয়া গাউসিয়া কমিটি আওলাদ রসুলর ফির ধইজ্জে দে, আওলাদ রসুলর প্রেমত ফরি, আওলাদ রসুল হোসাইন এবং কারবালার আওলাদ অলর উরুস আঁরা গরির দে। এই কারণে আল্লায় আঁরারে আসমানি বলা, জমিনি বলা, ঠাডার বলা, হাওয়াই বলাত্তুন তো বাঁচাইবো, বাঁচাইবো। কিয়ামতর মাঠত নবী ফুছার লইলে, তোঁয়ারা আঁর আওলাদরে ভালোবাসছিলে না? কুল লা আসআলুকুম আলাইহি আজরা ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। এই আয়াতর মেসদাকত নবীর চেহারা দেখাইতে জুম্বার গরি কও সুবহানাল্লাহ। السلام عليك سيدي يا رسول الله. الصلاة والسلام عليك سيدي يا نبي الله.